আমি আর কুন্তা আমি ডরাই না। কে পুলিশে ঘুষ খায়, পুলিশ আমরারে খেদাইতা, সাফা ছুয়াইতা না। Welcome to Sylhet to London. কাজ এখন তো এই কাজ চলবে না, কারো বাসায় যাওয়া যাবে না, সেটা তোমার বুঝতে হবে। ঠিক আছে দাদা, সরি। তুমি এই একজন কলেজের স্টুডেন্ট, ছাত্র, ইন্টার ফার্স্ট ইয়ারে। এর মাঝে তোমার যদি আমার বুঝাইতে হয়, বলতে হয় এই বিষয়ে, এত দুঃখজনক ঘটনা আর না। তুমি যাওগি, রিটার্ন যাওগি। স্যার, একটু আপনার আমার সিলেট জেলা পুলিশের পুলিশ সদস্য জনাব হাসান স্যার, দেখতেছি যে উনি অনেক কষ্ট করে উনারা বর্তমানে সেবা দিয়ে যাচ্ছেন সাধারণ মানুষকে। স্যার, আপনারা তো হয়তো বা সারাদিন ধরে এখানে আছেন, আপনারা সেবা দিয়ে যাচ্ছেন। জি। বর্তমানে যে আপনার এই যে সাধারণ মানুষ, যে আপনারা কি বুঝলেন যে বর্তমানে সিলেটে যে সাধারণ মানুষ কি আইন মানছে নাকি না? না, সিলেটের মানুষ আসলে এটা কি বলবো, মানে মানুষকে এতভাবে বোঝানো হচ্ছে, তারপরেও ওনারা মানে এই জিনিসটারে ই করে নিচ্ছে না। মানে এরকম একটা সমস্যা, দেশের যে এরকম একটা অবস্থান, এটা কোনো মতে ওনারা ই করে নিচ্ছে না। আপনি যতটুকু, আপনার কথা হলো গিয়ে আপনারা চেষ্টা করছেন অনেক মানুষকে সচেতন করবার জন্য, সতর্কতা অবলম্বন করার জন্য, কিন্তু মানুষ মানছে না। মানুষ আইনের প্রতি শ্রদ্ধাশীল না বর্তমানে। কিন্তু বর্তমান করোনা ভাইরাস পরিস্থিতিও অনেকে, অথবা আপনি এই যে আপনি একজন ছেলেকে এখন আপনি ফিরিয়ে দিলেন যে উনি অহেতুক বাইর হয়েছে আরেকজনের বাসায় যাওয়ার জন্য। আপনি একটা ভালো কাজ করছেন। আমাদের সিলেট to London channel থেকে আপনাকে ধন্যবাদ জানাচ্ছি। আমরা চাইবো যে আপনি এইভাবেই আপনাদের কার্যক্রম চালিয়ে যাবেন এবং সিলেটের মানুষের জন্য সেবা দিয়ে যাবেন। আপনার পক্ষ থেকে যদি সিলেট টু লন্ডন চ্যানেলের যারা ভিউয়ার্স বর্তমানে আছেন, সকলের উদ্দেশ্যে যদি আপনি কোনো কিছু বলতে চান, বলতে পারেন। না, আমি কি বলবো যে সবাই ঘরে থাকুন, কেউ বাইরে, এই রোগটা যেহেতু ছোঁয়াছুঁয়ি রোগ, যতটুকু সাবধান থাকা যায়, ঘরে যতটুকু থাকা যাবে ততটুকু সেফ। বাইরে আসলে এটা ঝুঁকিপূর্ণ। আর যেহেতু এই ভাইরাসটা যেহেতু বাইরে বেশি সংক্রমিত হইতেছে, এখন পরিস্থিতি ভালো না, পরিস্থিতিটা এখন মোটেই ভালো না, এটা সবার বুঝতে হবে। মানুষ সচেতনই হচ্ছে না এই বিষয়টা। এত বলার পরেও কোনো মতে মানুষকে ঘরমুখী করা যাচ্ছে না। মনে হচ্ছে আজকে যে পরিবেশ দেখে মনে হচ্ছে যে এটা লকডাউন না, অন্য কিছু। মানুষকে কোনোভাবে আমরা যতটুকু চেষ্টা করা দরকার আমাদের করতেছি, কিন্তু কোনোভাবে মানুষকে ঘরমুখী করতে পারতেছি না। এটা এখন আমাদের ব্যর্থতা নাকি মানুষের ব্যর্থতা, সেটাই বুঝতে পারতেছি না। ধন্যবাদ স্যার, আপনার মূল্যবান মতামতের জন্য। ধন্যবাদ আপনাকে আমাদের জন্য, সিলেটবাসীর জন্য সেবা দিয়ে যাওয়ার জন্য। আমরা এখন বইনরে দেখতাম ভাইয়া, তোমার কিতা নাম, কিতা? জাকিয়া। তুমি ইলা ঘুরে কিতার লাগি? তোমার বাড়ি কোন? এনে করে ময়মনসিংহ বাড়ি। বাপে নানি বাইতো বার কইরা দিছে, 1 মাস বেশি হইছে। অন কই আছি না আছি মা বাপে খোঁজ খবর লয় না। বুঝতে পারছি। বাড়ি কানো কইলা তোমার? বাড়ি ময়মনসিংহ। ময়মনসিংহ বাড়ি? জি। থাকো কানো? এনো থাকি রে ভাই। ও, তার রাস্তাত থাকো নি? ওই। রাস্তাত থাকো কিলা? তোমার ইনো পুলিশে খেদাই দেয় না, কেউ খেদাই দেয় না? কে পুলিশে ঘুষ খায়, পুলিশ আমরারে খেদাইতা, সাফা ছুয়াইতা না। পুলিশ তো আর বাদ নাই। না, বাদ নাই। সব পুলিশ বাদ নাই, সব পুলিশ বাদ নাই, সব বালা। ইনো কে? ইনো সেবা দিয়া এটা আমরার লাগি সব সচেতনতা পালে। ওই যে তুমি যে মাস্ক লাগাইছো না এখন, হ্যাঁ। মাস্ক লাগাইছো না, তুমি জানো না নি বর্তমানে করোনা ভাইরাস কিরা পরিস্থিতি খারাপ? মাস্ক লাগাইলে না কেনে? নাই। নাই নি? তোমার দিতাম নি একটা লইয়া আমরা? মাস্ক দিতাম নি? বা মাস্ক দিলে কেউ নাই। আচ্ছা, তুমিও না আছো তো? ও, আছি। আর তুমি যে কইলা তোমার যে ফ্যামিলি কেউ নাই, তুমি তো ফ্যামিলির নিয়মে তো, তোমার আব্বা আম্মা কই? ও, বাড়িত। বাড়িত। তো তোমার তারা একলা দিলা কিলা? বাপে বার কইরা দিছে। এখন আমরা যদি তোমার বাপ হয়ে গেছে নিয়া, তোমার আম্মা নাই নি? আছে। আম্মা আছে। তো আমরা যদি তোমার এখন আব্বা গেছে নিয়া দেই? এটা হইতো না। হইতো না। তো তুমি ওলা রাস্তা রাস্তায় ঘুরতায় নি, ওলা? ও, এনে মরণ হইব। এনে মরণ হইব, সিলেট থাকতায়। ওই। তে কেউ বড় খাম সিলেট মা বোন লইয়া থাকি গেছি। বুঝছি, তোমার মা কই তে? মা অন বাড়ি দেশে। তোমার আব্বার লগে নি, তোমার যে আব্বা আছেন, আব্বার লগে নি? তোমার তো বুঝা না, তুমি মানুষ। মা বোন আছে, বোন আছে, বিয়ে হইছে সিলেট। সিলেট কানো বিয়ে হইছে? তার বাসা পাই না খুঁজা। বাসা পাই না খুঁজা, আচ্ছা। তোমার হয়তো বা মা বাপে তোমার তুকাইরা, অত তো হইতে পারে। মারে বাইতে বার কইরা দিছে। মারে বার কইরা দিছে, তোমার আপন মা নি? ওই। আপন মা কিতা লাগি তোমার বার কইরা দিলা? মা বার করছে না, বাপে বার করছে। বাপ কিতা তোমার আপন আব্বা নি? ওই। আপন আব্বা নি? ওই। তোমার আপন আব্বা কেনে বার কইরা দিলা তোমারে? জামার কারণে। কিতা ঝামেলা? বিয়া দিছে না নি প্রতিবন্ধী। আমি কইছিলাম যেমন বালা থাকতো, কানা থাকতো, লুলা থাকতো, তারে লই আমি সংসার কইরা খাইমু, পারলে ভিক্ষা কইরা খাইলাম। ওই কারণে দেখতে পারি না, ঘিনে ঘিনে করে। এইখানে আয় করছি, খেদা দিছি। আচ্ছা, বুঝছি, তোমারে বিয়া দিছলা একজন প্রতিবন্ধী মানুষর গেছে, কিন্তু তুমি তানরে ঘিন্নাও, গতিকে তান লগে তুমি সংসার করতায় না, তুমি আইছো বাগিয়া, জানি? এখন তোমার কিতা ফ্যামিলি কেউ তোমারে তুকাইরা না? নিশ্চয়ই তুকাইরা তোমারে, নিশ্চয়ই তোমার হাজবেন্ডে তোমারে তুকার, তোমার জামাইয়ে তোমারে তুকার। তুমি ছাড়ছো নি, ছাড়ছো না? আরেকটা বিয়া করছে, আমি আইলে আরেকটা বিয়া করছে। কতদিন আগে আইছো তুমি? আমি আইছি বছর পার হয়ে গেছে। 1 বছর পার হয়ে গেছে। তো 1 বছর ধরে তুমি ওলা ঘুরাই, ওলা ঘুরাফিরা করায় নি সাইডো বায় আশপাশে? হ্যাঁ? হ্যাঁ। খাও কিতা, ভাত কিতা খাও কানো? না ভাই, চিনি দিলে খাই, নাইলে খাই না। ওই যে বর্তমানে যে আছো, জানো তো সারা সিলেট জেলা লকডাউন, সব দোকানপাট বন্ধ। ওই যে তুমি সুরমা মার্কেটর আশপাশে তুমি বর্তমানে আছো, তুমি খাইরায় কিলা, কে তোমারে খানি দেয়? খানি কে দিত? খানি দেয় না কেউ, তোমার বাঁচরায় কিলা? ওই যে তুমি যে রাস্তাত ঘুমাও, কেউ আইয়া তোমারে ডিস্টার্ব করে না নি? না ভাই। মানষে ডিস্টার্ব করে না নি তোমারে? ফুয়াইন্তে তোমারে কেউ ডিস্টার্ব করে না নি? কেউ আয় না। রাস্তাঘাটে তো হিয়াল কুত্তা কতটাও আছে। আমি হিয়াল কুত্তা আমি ডরাই না। ডরাও না, কেউ তোমারে ডিস্টার্ব করে না? না ভাই। তোমার নাম কিতা? আমার নাম জাকিয়া। জাকি, তোমার আব্বার নাম? হুজুর রহমান। তোমার আম্মা? লুকিয়া। আচ্ছা, তোমার স্বামীর নাম কিতা? স্বামীর নাম আচ্ছা, তোমার জেলা কিতা? মনে নাই। বাড়ি কানো? ময়মনসিংহ? হ্যাঁ। ময়মনসিংহ ইউনিয়ন, ইউনিয়নের নাম কিতা? এর নাম? গ্রাম? গ্রামের নাম জানি না। গ্রামের নাম কও, জানো তুমি, কও। তারাল থানা। আমার বাড়ি তারাল থানা। তারাল থানা। গ্রামও কই দেও, মনো করিলাও, পাইলে আমি জানি পাইবায়। তুমি বহুত বুদ্ধিমান, কও। তারাল থানা ভাই, ময়মনসিংহ। তারাল থানা বাড়ি, না নি? সম্মানিত ভিউয়ার্স, আপনারা দেখরা যে আমরা একজন বইনরে দেখিয়ার ইনো, আপনারা যারা বর্তমানে জয়েন্ট আছইন, যদি ময়মনসিংহ কেউ ইনো থাকিয়া থাকইন, আপনারা জয়েন্ট থাকইন, আপনারা দেখবা ইনশাআল্লাহ। একটুটা দেখবা যদি ওই যে বইন, তাইন কইরা তান বাড়ি ময়মনসিংহ, তান বাড়ি তাইন কইরা তাইন ময়মনসিংহ। আপনারা যদি কেউ যদি ভিডিওটা দেখিয়া থাকইন, আমরা লাইভ দেখিয়া থাকইন, ইনশাআল্লাহ, আপনারা দেখবা যে এই বইনর কথা সঠিক নি। আমরা দেখিয়ার অনেক, খুব সুন্দর একজন বইন। ইটা দেখরা তো আপনারা, আমরা তো যতটুকু, আমার যতটুকু, আমার সরাসরি আমি যতটুকু দেখিয়ার, আপনারা লাইভও কতটুকু বুঝতা পারা না পারা, কিন্তু আমি বুঝতাম পারি না, কিন্তু আমি যতটুকু সরাসরি দেখিয়ার, এই বইনর আমি দেখিয়ার যে খুব সুন্দর, আমরার একজন বইন, ছোটো একজন, বয়স তেমন অইতো নায়, আমার যতটুকু মনে 15-16 বছর বয়স অইবো, কিন্তু তান কথা অনুযায়ী যে তান স্বামীয়ে তানরে বিয়া দিছলা, কিন্তু তাইন বাদে ভাগিয়া আইছইন বাড়ি থাকি। এখন তাইন বর্তমানে 1 বছর যাবত সিলেট আছইন, 1 বছর যাবত সিলেট আছইন, কিন্তু আমি বর্তমান যে পরিস্থিতি দেখরা যে ওই যে বারে বারে থাকিয়া চেহারা ছবির কুনু অবস্থা নাই। আর এই মানুষটা যদি অথবা ঘরে দুয়ারে থাকতো, কিন্তু ইলা চেহারা, সুন্দর চেহারা থাকলো অনে। তো আমরা চাইমু যদি আপনারা কেউ যদি দেখিয়া থাকইন, আর ময়মনসিংহ কেউ অইয়া থাকইন, আর সিলেট, আমরা সিলেটর ভিতরে কেউ অইয়া থাকইন, আর যদি ও বইনরে যদি আপনারা যদি কুনু সেবা দিতা পারইন, যদি জসিম নানি, জসিম রে, তারে লই 1 মাস থাকি আইছি। কারা থাকি আইছো? ও তার বাসা। জসিম কে? ও জানাল, ফান গো বেচে। ফান বেচে? হ্যাঁ। তার বাসা কিলা থাকছো? হ্যাঁ? 1 মাস থাকছি। তার বাসা থাকছো কেনে? তার বাসা আলাদা রুম আছে, আলাদা রুম আমি থাকছি। আলাদা রুম কেনে? তার বাসা তুমি কিতা লাগি গেলা? হে তোমার কিতা লাগে? আমার ভাই লাগে। ভাই লাগে, আচ্ছা, ভাই বানাইছে, আচ্ছা, ভাই যদি লাগে, তে ঠিক আছে। ভাই লাগে, তো ভাই এখন তোমার বাপরে লইছইন করতে? না ভাই, গেঞ্জাম অইছে। কিতা গেঞ্জাম অইছে? ও, তার একটা বন্ধুর নাম অইছে সাহাবুদ্দিন। সাহাবুদ্দিন এক মহিলারে লই আইছে চট্টগ্রাম থেকে। মহিলা এক বেটার লগে সম্পর্ক আছে, তাহলে আমার সম্পর্ক আছে যেমন, বেটাও মাইর খাইছে, বেটা যে বেটার লগে সম্পর্ক, এ বেটাও মাইর খাইছে, আবার সাহাবুদ্দিনও মাইর খাইছে, ফুরিও মাইর খাইছে, পরে ফুরি মাইর খাইয়া, আর আমার ভাইয়ে কি করেছে, জসিমে দিয়ে আইছে, তার মার কাছে দিয়ে আইছে। আচ্ছা, ভাই যে কইরা, ভাই এখন তোমার করতে বা হইলো অনেক গেঞ্জাম অইছে, এখন ভাইয়ে কিতা তোমার খবর লয় নি এখন? এনু গেল। গেছে নি এখন? এখন গেছে দেখিয়া, সব সময় আমরা দেখি। আমি সব সময় দেখা করে। তুমি এখন রাস্তাত থাকো। তোমার লগে এমনি কেউ বাদ তারে কইছিলাম বিয়া করতাম, কাজে তো আনতে গো। বাইরে, টাকা লাগবে। বাইরে বিয়া হইতে হইলে। ভাই লাগে না, এমনি মানে ভাই বানাইলাম। ভাই বানাইয়া বিয়া করো। বোনের হিসাবে ভাই লাগে না। বোন যদি ভাই বানাতে বিয়া করবা গেলে তুমি বাইরে? না। হ্যাঁ? আমার ভাই লাগে না। ভাই লাগে না? বুঝছি। তো বিয়া করতে তাই না, বিয়া তোমার করতে না? কাজে লাগবো। হ্যাঁ, কাজী লাগবো। কাজী তো অনো আছে। কাজী তোমার, কাজী দরকার হইলো না, কাজী তোমার যে কোনো সময় গিয়া বিয়া বইতে পারবে। তুমি কইয়া দেখো তারে। হ্যাঁ? তারে কইয়া দেখ। তোমারে বিয়া করতো। ও তোমার যে জামাই যে আরেক একজন আছে, হি জামাই তোমার সারে। আরেকটা বিয়া করছে, ছাড়ি দিছে। ছাড়ি দিছে? আরেকটা বিয়া করছে। আমি আইলে পরে শুনছি যে আরেকটা বিয়া হইছে। আচ্ছা, ঠিক আছে। আচ্ছা, তুমি আমরা চাইমু, তুমি আমরা অনো বহুত মানষে দেখরা, প্রায় 1000 অইলেও কিন্তু মানষে দেখরা তোমার, বুঝছো নি? লাখ লাখ মানষে দেখবা ইনশাআল্লাহ। জি ভাই। তো আমরা সবরে কইমু যে তোমার বাড়ি, তোমার সবটা ঠিকানা তারা বার করবার লাগি তুকাইয়া, আর তোমার বাড়িত তারা তোমার এনে পৌঁছে দিবা। তোমার মোবাইল নম্বর আছে নি? না ভাই, নাম্বার মুখস্থ। তুমি থাকো কই? কও চাই, হাছা কথা কও। ভাই, হাছা কথা কও। থাকি। তোমার বড় ভাইর লাখান আমি, তুমি হাছা কথা কও। আমরা মানষর লাগি, ওলা গরিব মানষর লাগি আমরা না ভাই, রাস্তা থাকে। বুঝছি, আমার কথা বুঝো। আমরা সিলেট লন্ডন চ্যানেল লাইভ করি, আর আমরা যারা গরিব অসহায় মানুষ আছে, তার লাগি আমরা কাজ করি, বুঝছো নি? ও, তুমি হাছা কথা কও, তোমার বালা করমু, তোমার তো একটা বালা অইবো। তুমি যদি আজকে রাস্তা রাস্তায় ঘুরায়, অথবা তুমি রাস্তা রাস্তায় ঘুরা লাগতো না, অথবা তুমি একটা বালা তোমার অবস্থান তুমি যাইতে পারবায়। মানে অনেক মানুষ তোমার সাহায্যর হাত তো বাড়াই দিতে পারবা। তুমি হাছা কথা কও চাই, তোমার মোবাইল আছে? সত্যি। মোবাইল আছে না? মোবাইল বাসাত চালাইতে। বাসা কানো তোমার? ময়মনসিংহ কুলামনা বাড়িত। মোবাইল চালাইতাম, মোবাইল অনা আচ্ছা, সম্মানিত ভিউয়ার্স, আপনারা, আমরা দেখলা যে আমরা একজন বইনরে পাইছি। তো সম্মানিত একজন বইন, অউ দেখলা যে আমার পাশে ছোট একজন বইন। তো আপনারা যারা ওই সিলেট, আপনার সিলেট সুরমা মার্কেটর আশেপাশে আছইন, যারা তালতলার বাসিন্দা, তালতলা এলাকার বাসিন্দা যারা আছইন, মনে করউক্কা কিন ব্রিজর আশেপাশে যারা বাসিন্দা আছইন, আপনারা একটু বইনটার প্রতি একটু দৃষ্টি আকর্ষণ করবা। আর যদি আপনাইনতর কুনু এলা কুনু জিনিস থাকিয়া থাকে, আপনাইনতর ক্ষমতা থাকিয়া থাকে, আপনাইনতর যদি বইনটা যদি কুনু আপনারা একটা কাজকর্ম দিতা পারইন, আপনাইনতর বাসায় ঘর বাড়িত নিয়া, অথবা বইনটা যদি আপনারা যদি সুন্দরভাবে গ্রহণ করতা পারইন কেউ, তো ইনশাআল্লাহ, ইনশাআল্লাহ আমরা আপনাইনতর গেছে চিরকৃতজ্ঞতা থাকমু। আর ই বইনটাও ই রাস্তাঘাটে আর ঘুরতো না ইনশাআল্লাহ। তো আমরা চাইমু যে আপনারা যদি কেউ বইনটা চিনিয়া থাকইন, আমি চিনি না, আমি হঠাৎ করি তানরে পাইছি, পাওয়া অবস্থায় তানরে কিন্তু আমি আজকে তানরে অতটা কথা জিকাইলাম। তো তান বাড়ি তাইন কইরা ময়মনসিংহ। আমরা যদি কই, এবার চাও, ভাইয়ে কই, তোমার বড় ভাই সমান আমি, আমি কই তোমারে, যে আমরা যদি কই, তোমার যদি ফ্যামিলি কেউ, তোমার ফ্যামিলি কেউ যদি আমরার লগে যোগাযোগ করে, তোমার জসিমের কাছে বিয়া দিয়ে দেন, ঠিক আছে। কার গেছে? ওই জসিমের কাছে। আচ্ছা, বুঝছি, তোমার ইচ্ছা, তোমার ফ্যামিলি লাগবো তো, এগুলো তো তোমার গার্জিয়ান কেউ নাই। তোমার গার্জিয়ান যদি কেউ থাকইন, ফ্যামিলি কেউ থাকে, তারা লগে যোগাযোগ করিয়া, তারা যদি আমরার লগে ইনশাআল্লাহ কেউ যদি গার্জিয়ান নাই তো, তাহলে আচ্ছা, ভাইর মাত হুনো, ভাইর মাত হুনো। যদি ইনো কেউ দেখা যায় তোমার ফ্যামিলি কেউ আমরার লগে যোগাযোগ করছইন, যোগাযোগ করিয়া তোমারে দেখছইন, দেখিয়া যোগাযোগ কররা না নি? জি। তে তাই ফ্যামিলি লইয়া থাকবা। বুঝছো নি কিতা কইছি? হ্যাঁ? জি। তো ভালা থাকো, ওকে? আর তোমার ইনো মাস্ক না, না, আমরা মাস্ক তো একটা লইয়া দিলাম, দেখে না, যদি মাস্ক পাইতে ভাই, আমরা তোমার একটা মাস্ক লইয়া দিমু, যতটুকু তোমার সাহায্য করা করবো। আছে। বুঝছো নি? আর তুমি দরকার আনতে যাওগি, খাইছো নি কুনতা? না ভাই, আনতে যাইতে পারবো না। হ্যাঁ? আনতে যাইতে পারবো না। খাইছো নি কুনতা? খাইছো নি সারাদিনে? খাইছি। খাইছো? কিতা খাইছো? ওই 50 টাকা আছে, 50 টাকার ভাত খাইছি। টাকা পয়সা কানো পাও? কেউ দেয়নি তোমার টাকা পয়সা? দিছি নি একজনে, তেল লইয়া দিছি নি। তেলের বোতল লইয়া দিছি 2 কেজি, চানা 2 কেজি, পরে দিছে। তোমার যদি মোবাইল নম্বর থাকতো, তে কিতা অইলো না, আমি কই, ভাই, তোমারে বুঝাই। তোমার অথবা আমরা মোবাইল থাকলে মোবাইল আনছি না তো, মোবাইল থাকলে যেমন ধরো পরবর্তীতে তোমার ইনো কেউ আইলাম, আইয়া তোমার পাইলাম না, তুমি একটা তোমার সাহায্য করতে চাইলাম, পাইলাম না তোমার, বুঝছো নি? ওখানে দেখো, বুঝছো নি? ওকে, ইনশাআল্লাহ তোমার যদি তোমার ভাগ্য ভালা থাকে, ইনশাআল্লাহ অনেকে তোমার হয়তো যোগাযোগ করতে পারেন, তুমি তোমার ফ্যামিলির গেছে যাইতে পারো। আমরা চাইমু সম্মানিত ভিউয়ার্স যারা বর্তমানে লাইভো জয়েন্ট আছইন, আপনারা দেখবা ওই যে বইন একজন আছইন, তান একটা, তান ময়মনসিংহ বাড়ি, তো তান যদি আত্মীয় স্বজন কেউ যদি আপনারা যদি চিনিয়া থাকইন, যারা বর্তমানে অনেকে আমরা বাংলাদেশর প্রখ্যাত অঞ্চলে আমরার ভিউয়ার্স সকল আছইন, আপনারা যদি চিনিয়া থাকইন, ইনশাআল্লাহ জানাইবা, আমরার চ্যানেলর লগে যোগাযোগ করবা, আমরার চ্যানেলর মেসেঞ্জারো যোগাযোগ করবা।